এতাল্লাই শয়তাইন্নে জিতি যাদ্দে। অনরা প্রায় সময় আল্লাহর ওলি জীবনে প্রত্যেক উন্নয়ন দে, বেশিরভাগ আল্লাহর ওলি রোজা রাইক্যে, ঘর ফালাই জঙ্গলত গিয়ে, কিল্লাই গিয়ে দে বদ্দা? রুহরে হানা দিবাল্লাই। রুহ যদি শক্তিশালী অয়, শয়তান দুর্বল অয়, এতে এবাদত বেগ্গিন নূর অই যায়গই, ডঁর গরি হন সুবহানাল্লাহ। তো নূর ইবা কেন? জগতে যেত্তে অনরে মারা গেলে লাশ ইবারে হবরত দিয়েরে চারিমিক্কে মেডি দি আঁধার গরি দিবো, ওই রুহর নূরর আলো ইবা বাইর অইয়েরে হবরর অন্ধকারে দূর গরি দিবো। ইবা অইলদে নিজে বাঁচিলে বাঁচন। এই রাস্তা কি বেগ্গুনল্লাই খোলা আছে না নাই? নূর লইবার, রুহ শক্তিশালী গরিবার রাস্তা খোলা আছে না? তইলে আঁরাত্তুন এক্কানা আগাই যন ফরিবো। তইলে দিবো দে হনে আঁরারে? এক্কানা আওয়াজ দন না বদ্দা, দিবো দে হনে? এক্কানা খেয়াল গরন। ভাত হাইলে দেহ শক্তি, ভাত ন হাইলে রুহ শক্তি। ঘুম গেলে দেহ শক্তি, ঘুম হম গেলে রুহর শক্তি। সুবহানাল্লাহ। এতাল্লাই তাহাজ্জুদর নামাজ হত্তে দিয়ে দে, যেত্তে মানুষ ঘুম থাহে। আল্লাহ চাইলে জোহরত্ত তো দিত ফাইত্তো। আল্লাহ হদ্দে জোহরত্ত দিতাম না, এন টাইমত দিয়ুম দে, যে টাইমর মধ্যে বেশি ফরীক্ষা। কেন? অনর 11টা 12টায় ঘুম অইলদে এক ডইল্যা। 2টা 3টা বাজিলে ঘুম ইবা কি অয়? হন না বাজে। আর যদি শীতকাইল্যা অয়, কম্বলর ভিতরত্তুন বাইর অইবাল্লাই মনে। আল্লাহ হদ্দে এই টাইমত তুয়াইয়ুম দে নামাজ ইবা, চাই ফর। বেগ্গুনে ফারে না? যারা ফারে ইতারা ছক্কা মারি দে। এতে রুহ কি অয়? রুহ কি অয়? কেনে হন না, রুহ কি অয়? শেষ ভালো যার, সব ভালো তার, জোরে হন, রুহ কি অয়? এবারে শয়তানে 8-10 দিন জেল্লাইলে অনর ভিতর গোস্সা ঢুকাই দি, অনে গাইল দি ফেলিয়ন, ইতে গোস্সা ঢুকাই দি, অনে ভাইয়রে মারি দিয়ন, ইতে গোস্সা ঢুকাই দি, অনে ভাইয়র জাগা দহল গইজ্জন, অন্য দিন যিন ফাইজ্যে, এবার শয়তানে দের, কিন্তু অনর মনে অনরে গইত্তো ন দের। সুবহানাল্লাহ হন না বাজি। শয়তানে হিংসা দের, কিন্তু অনর মুখত্তুন হিংসা বাইর নঅর। শয়তানে লোভ গইত্তো হঅর, কিন্তু অনর হাতত এই লোভ প্রকাশ নঅর। শয়তানে হদ্দে মাইল্যে ফিরে, তোরে দি দিলে অসো না। এত্তে আল্লাহর বান্দা উত্তর দে, এতদিন আঁই এহালা আছিলাম দে, তুই আঁরে জিল্লা লইলে কেল্লুস। এহন ফাইত্যি নি কিয়া? এহন তোর আঁর আল্লাহর দয়া আঁর উদ্দি আছে। তুই হাজার চেষ্টা গইল্লেও আঁরে আড়াইত ফাইত্যি নি, ডঁর গরি হন না, সুবহান। ওই মানুষ ইবা অদে এলাকার সোনার মানুষ। আঁরারে দেইলে মাইনষে হঅদে এদুন মানুষ মরে। অনর এলাকাত নাই ফাল্লার ইল্লা হতা। কেনে হন না বাজি? এদুন মানুষ মরে। হয় না? আর আল্লাহর ওলি উগ্গা এন্তেকাল অইলে মানুষ বেগ্গুনে হাঁদে। মানুষ বেশি ভালা আছে। নিজর রক্তর মানুষ হাঁদে হাঁদে, গ্রামর মানুষও। এবেলা আওয়াজ দিয়ে হন চাই, এই আল্লাহর ওলিরে ইজ্জত ইন দিয়ে দে হনে বদ্দা? আল্লাহ দিলে না আঁরার কিছু নাক গলাইবার হনো সুযোগ আছে না? ওয়ালিল্লাহিল ইজ্জাতু ওয়ালি রাসূলিহি ওয়ালিল মুমিনিন। এতাল্লাই কোরআন হাদিস বুঝন ফরিবো দে যারা আল্লাহওয়ালা। বুঝছি না? রাস্তা গরি দন না, হুজুর আইবেন। হ্যাঁ? মাশাআল্লাহ। আঁরার আজির মাহফিলর সম্মানিত মেহমান।